ކަމުގެ ފަހަތް ސާފުވެގެން ދާނެ. މިވަގުތު އަޅުގަނޑަށް ވަރަށް ދަތި އެކަމާ ގުޅޭ ގޮތުން ވަކި އެއްޗެއް ދަންނަވަން. އާދެ، އެހެން ބޭފުޅުން ސުވާލު ކުރައްވަނީ، މަނިކުފާނު ގަބޫލު ކުރައްވަންތޯ ދެން ދިވެހިރާއްޖޭގެ ވެރިކަމަށް 2023ގަ ވަޑައިގެންނެވޭނެ ކަމަށް؟ ރާއްޖޭގެ ވެރިކަމާ ގުޅޭ ގޮތުން މިހާރު މި ފެންނަމުންދާ ހަގީގަތްތައް އަޅުގަނޑުމެންގެ ހިތަށް ގެނެވުން އަޅުގަނޑު ހިތުން ވަރަށް ބޭނުންތެރި. ވިސްނަވާ، އަޅުގަނޑު ކުރީގަސް ފާހަގަކޮށްފިން. ރާއްޖޭގަ ވެރިކަން ކުރާ ވެރިން ވެރިކަމުން ފޭބުމަށް ފަހުގަ، ވެރިކަން ބަދަލުވުމަށް ފަހުގަ ދިރިއުޅެން މި ޖެހެނީ ވަރަށް ހިތާމަވެރި ދިރިއުޅުމެއް. ދެން އެއްބަޔަކު ދެކޭ ގޮތުގައި ވެރިކަމުގަ ހުންނެވިއިރުގަ، ވެރިކަމުގަ ތިއްބަވާއިރުގަ ކަންކުރާ ގޮތުގެ ސަބަބުން ދިމާވާ ކަމެއް. ދެން ކޮންމެ ގޮތެއްވިޔަސް ވެސް އަޅުގަނޑުމެންނަށް އަބަދުވެސް ފެނިފަ އޮތް ހަގީގަތަކީ ކުރީގެ ވެރިޔާ ދެން ވެރިކަން ބަދަލުވީމަ ޖަލަށްލެވި ނުވަތަ ރަށުން ފޮނުވާލެވި ނުވަތަ ކޮންމެސް ބާވަތެއްގެ އަނިޔާއެއްގަ އުޅޭތަން. ސުޕްރީމް ކޯޓުން މި ނިންމި ގަޒިއްޔާއަކީ ފުރަތަމަ ފަހަރަށް ދިވެހިރާއްޖޭގެ ވެރިޔަކު ވެރިކަމުގަ ނެތިސް، ވާދަވެރިން ވެރިކަމުގަ ތިއްބާ ދޫކޮށްލި ގަޒިއްޔާ، އެނބުރުނު ގަޒިއްޔާ. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ދިވެހިރާއްޖެ ލިބޭ ފަޚުރެއް. ދެން އެކަން ހިނގައިގެން އެކަމާ ގުޅެނީ ކޮން ބޭފުޅެއްތޯ މިކަމުގަ؟ އެއީ އިބްރާހިމް އާދަމްތޯ، ފާތިމަތު އަހުމަދުތޯ، ނުވަތަ އެހެން ބޭފުޅެއްތޯ، ކޮން ބޭފުޅެއްގެ ނަމަކަށްތޯ މިފަހަރު މިކަން ހިނގައިގެން މިދިޔައީ؟ އެއީ ދެން އަޅުގަނޑުމެން އަމިއްލައަށް އެކަމާ ހިތްހަމަޖެހޭ ނުވަތަ ނުޖެހޭ ކަމަކަށް ވެދާނެ. އެހެންނަމަވެސް، އިންސާފަށް ކަންކަން ޝަރީއަތް ހިނގާ ކަން، ފަނޑިޔާރުގެ މިނިވަން ވެފަ ވާ ކަން، އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން އެންމެނަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ފަޚުރެއް. އާދެ، ރައީސް، މި ހިސާބަށް އަޅުގަނޑު އޯޑިއެންސުން ސުވާލަކަށް ފުރުސަތު އަރުވާނަން. މިކޮޅު، މިކޮޅު. އާދެ، އާދެ. ސުވާލު ވަރަށް ކުރުކުރައްވައްޗޭ އިނގޭތޯ. ކުރުކޮށް ވިދާޅު. ތެދު، އާދެ. އާދެ، ވިދާޅު، ވިދާޅު، ވިދާޅު. އަޅުގަނޑު ސުވާލަކީ، އަޅުގަނޑަށް 88 ޕޮއިންޓް ދީފަ ކީއްވެތޯ ފުލެޓު ކެޓީ؟ ކުދިން މާ ބޮޑެތިވެއްޖޭ ބުނީ. ބޮޑެތިވީމަނުންތޯ ބޭނުންވަނީ؟ 6 ފޫޓު، 8 ފޫޓު ކޮޓަރިއެއްގަ ތިން ފިރިހެން ކުދިންނާ މައިމީހާ ނިދުންތޯ އެއީ މި ސަރުކާރުގެ ޝަރުތުތައް ހަމަވާ ގޮތަކީ؟ ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. 88 ޕޮއިންޓް ލިބިފަ އޮއްވާ ކަޓާގެން ނުވާނެ. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ހިޔާ ފްލެޓްތަކުގެ 56 އެހެން ހީވަނީ އެ ކަޓް އޮފް އެ ނުލިބޭ މިންވަރަކީ. އެހެންވީމަ 88 ޕޮއިންޓް އޮއްވާ ނުލިބި ދާންވީ އެއްވެސް ސަބަބެއް އަޅުގަނޑަކަށް ނުވިސްނޭ. ދެން އަޅުގަނޑު ވަކިން ފެނޭތޯ ލިބޭތޯ ބަލާލެވިދާނެ. އިނގޭތޯ؟ އަޅުގަނޑު އެހެން ބޭފުޅަކާ އާދެ މިކޮޅު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސުވާލަކީ، މިހާރު ރައްޔިތުން މަޖިލީހުގަ ރައީސް މިތާ އިންނެވިއިރު، އަދި ރައީސްގެ އަތްޕުޅުގަ ވަރަށް ގިނަ މެމްބަރުން ތިބި ހިނދުވެސް، މާލޭގެ ފަރުދުންގެ ބޯހިޔާކަން ނޫނީ ގެދޮރާ މެދު ވިސްނިފަވަޑައިގަންނަވާ ގޮތް ތަންކޮޅެއް ލަސްކަމަށް ފެނޭ، ވިސްނުންތައް ބަހައްޓަވާ ގޮތް. މިސާލަކަށް އަޅުގަނޑު ޕްލޭނިން މިނިސްޓްރީ، ނެޝަނަލް ޕްލޭނިން މިނިސްޓްރީގަ އުޅޭ މުވައްޒަފެއް އަޅުގަނޑު މިނިސްޓަރަށް ދެންނެވިން ކުރީ ދުވަހެއްގަ މާލޭގެ ބިން ނެތިއްޔާ އޮބޯތެއް ނުހެ މައްޗަށް ތަން ތިދޭ ވަރަކަށް. އެހެންވީމަ ކޮންކްރީޓް ޝީޓް ގޯތި ދެއްވާށޭ. ކޮންކްރީޓް ޝީޓް ގޯތި މާނައަކީ މިސާލަކަށް ރަޝީދު ގޭކޮޅުގެ ބޮޑުމިނަކީ ގޯތީގެ ކޮމްޕައުންޑަކީ 2000 ސްކޮޔާ ފޫޓް ކަމަށް ވަންޏާ ތިން ކުދިން ތިބިއްޔާ ތިން ކުދިންނަށް ޝީޓު ގޯތި ދެއްވަން ވަގުތީ ހިޔަލަށް ދެގޭ ބޭފުޅުން ބަދަލުކޮށްފަ ހައްދަވަން. ދެން މިނިސްޓަރ ކަލްކިއުލޭޓް ކޮށް ވިދާޅުވި އެއީ 1 ބިލިއަން ރުފިޔާ ވަރު ދޭ ކިޔާ އެހެން ވިދާޅުވި. އާދެ، މިހާރު ސުވާލު ސާފުވެއްޖެ. އާދެ، ރައީސް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ނުކުތާއަކީ މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންގެ ބޯހިޔާވަހިކަމަށް ގުޅޭގޮތުން އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވޭ މިންވަރު މަދުކަމަށް ފާހަގަވާ ނުކުތާ. އަޅުގަނޑު އެދެން މިއަށްވުރެ މާ ބޮޑުކޮށް މިކަމަށް މަސައްކަތް ކުރަން. އަޅުގަނޑު އަދި އުއްމީދެއް ނަގައެއް ނުލަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް މަސައްކަތް ކުރުމުގެ ބޮޑު ފުރުސަތުވެސް ލިބިގެން ދާނެ. އާދެ، އަޅުގަނޑު އިތުރު ސުވާލުތަކަށް ކުރިއަށް ދާނަން. ބޭފުޅަކު ސުވާލު ކުރައްވަނީ، ކުށެއްނެތި ގާނޫނާ ޚިލާފަށް ވަޒީފާއިން ވަކިކުރުމުން ޓްރައިބިއުނަލްއިން ވަޒީފާ ދޭން އެންގުމުން ވަޒީފާ ނުދީ، ޝަރުއީ ހުރިހާ މަރުހަލާއެއް ނިމެންދެން ހިފެހެއްޓުމާ މެދު ފެނިލައްވަނީ ކޮންގޮތަކަށްތޯއޭ؟ މިހާރު އަޅުގަނޑު ދެކޭ ގޮތް އެހާ މުހިއްމެއް ނޫން އިނގޭތޯ. ޝަރީއަތުން ދެކޭ ގޮތް ތީގެ މުހިއްމީ. ފުރަތަމަ ވަޒީފާއެއް ރީއިންސްޓޭޓް ކުރަން އަނބުރާ ދިނުމަށް ޓްރައިބިއުނަލުން ނިންމާފަ، ދެން އެހެން ކޯޓަކުން އެހެން ގޮތަކަށް ނާނބުރާ ކަމަށް ވަނީ ވިއްޔާ، އެ އެހެން ކޯޓަކުން އެހެން ގޮތަކަށް ބަދަލުވުމަށް ދާންދެން އަޅުގަނޑު ހިތުން ވަޒީފާ ލިބެންޖެހޭނެ. އެއީ އެންމެ ފަހުން ޓްރައިބިއުނަލުން ވަޒީފާ ދިނުމަށް ނިންމުމެއް ނިންމާފަ އޮތްކަމަށް ވަނީވިއްޔާ އެހެން ކޯޓަކުން އެހެން ގޮތަކަށް ނުނިންމާ ހިނދަކު، އަޅުގަނޑު ދެކޭ ގޮތުގަ ދެން ވަޒީފާ ލިބެން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް އާދައިގެ ބުއްދިން މި ފެންނަނީ. އަދި މިހާ ހިސާބުން ރައީސް އަޅުގަނޑު ވީޑިއޯ ސުވާލެއް، އަޅުގަނޑުމެން ލިބިފައި ވީޑިއޯ ސުވާލެއް ޕްލޭ ކޮށްލާނަން. ފާއިޒް، އަޅުގަނޑު އެންމެ ހަގީގަތުގަވެސް އަޅުގަނޑު ހަމަ އަބަދުވެސް އެންމެ ބޮޑަށް ބޭނުންވެގެން މަސައްކަތް ކުރަމުން މިއަންނަ ކަމަކީ، ދިވެހިރާއްޖޭގަ ޑިމޮކްރެޓިކް ނިޒާމެއް ގާއިމް ކުރެވި، ދިވެހިންގެ އަސާސީ ހައްގުތައް ރައްކާތެރި ކުރެވި، ދިވެހިންނަށް އިންސާފު ލިބޭނެ ގޮތްތަކުގެ ޝަރުއީ ނިޒާމެއް ފައްކާވެގެން ދިޔުން. އަދި އަޅުގަނޑުމެންގެ އާއްމު ހާލަތު ރަނގަޅުވެގެން ދިޔުން، ޖީބަށް ވަންނަ އެއްޗެއް އިތުރުވުން، އަދާކުރާނެ ވަޒީފާއެއް އޮތުން، ދިރިއުޅޭނެ ގެއެއް ހުރުން، ދަރިންނަށް ކިޔަވާދެވޭނެ ގޮތެއް ވުން، ބަލިވީމަ ބޭސްފަރުވާ ލިބޭނެ ގޮތެއް ވުން، އިޖްތިމާޢީ ރައްކާތެރިކަމެއް އޮތުން. މިކަންކަން ކުރުމަށް ގަބޫލު ކުރެވެނީ އެންމެ މުހިއްމު ކަމަކީ ޑިމޮކްރަސީ ފައްކާ ކުރުން ކަމަށް. ދެން 2023 ވަނަ އަހަރުގަ ރިޔާސީ އިންތިހާބެއް ނެތުމަށް އަޅުގަނޑު އެދެނީ. އާދެ، ޓުވިޓާއިން ދެންމެ ބޭފުޅަކު ސުވާލު ކުރައްވަނީ، ސިވިލް ސަރވިސް މުވައްޒަފުންނަށް ޑަބްލިއުޑީސީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގަ ތިއްބެވެނީ ކީއްވެގެންތޯ؟ ޖެނުއަރީން ފެށިގެން ދެ މުސާރަ އެބޭފުޅުންނަށް ލިބޭނެ ނޫންތޯއޭ؟ އެހެންތޯ؟ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ގުޅޭ، އެ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މިހާރު ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތައް ހިނގަމުން އެ ދަނީ. ދެން އެ ކޮމިޓީތަކުގެ މުވައްޒަފުންނަށް އެލަވަންސެއް ލިބޭ، މުސާރައެއް ލިބޭ ކަމެއް އަދި އަޅުގަނޑަކަށް ކަށަވަރެއް ނޫން. ދެން އެބޭފުޅުންނަށް ސިވިލް ސަރވިސްގެ މުސާރަ ލިބެމުން ދަނިކޮށް، އިތުރު އެލަވަންސެއް އޮންނަ ކަމަށް އަދި އަޅުގަނޑަކަށް މައުލޫމާތު ލިބިފަކާއެއް ނެތް. ދެން އެހެންނަމަވެސް، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މުވައްޒަފުންނަށް އެލަވަންސެއް، މުސާރައެއް ނޯވޭ، އެލަވަންސެއް އޮންނަކަން އަޅުގަނޑަށް އެނގޭ. އަދި މިހާ ހިސާބަށް އަޅުގަނޑު އަނެއްކާވެސް ފޯން ކޯލަކަށް ދާނަން. އަޅުގަނޑާ މިވަގުތު ގުޅިފަ މިހިރީ އާމިނަތު ނަހުޒާ. ނަހުޒާ، ވަރަށް ކުރުކޮށް ސުވާލު ވިދާޅުވޭ. އާދެ، އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބަ އިނގޭތަ؟ އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މި ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް އެލަވަންސް މަޖިލީހުގެ މި ދާއިރާއިން އިތުރުކޮށްދޭކަށް މި ނުވިސްނަންތޯއޭ މަނިކުފާނު؟ އެއީ ސަބަބަކީ ނެޕީއާ އެއްޗެހި ގަނެފަ މި އިތުރަށް ބޭނުންކުރާނެ ލާރިއެއް އެކުދިންގެ ނޯންނާތީވެ. އެހެންވެގެން އެކަމަށް އިތުރު ގޮތެއް ނެތްތޯއޭ؟ ދެން ބޯހިޔާވަހިކަމުގެ މިހާރު މިސާލަކަށް ގެއެއް ބަހައިގެން 1400 އަކަފޫޓުގެ ގެއެއް ބަހައިގެން ކުއްޖަކަށް މިލިބެނީ 12 ފޫޓު 12 ފޫޓުގެ ކޮޓަރިއެއް. އެހެންވީމަ އެ މީހަކަށް މި ހުޅުމާލެއިން ގޯއްޗެއް ނުވަތަ ފްލެޓެއް ލިބުމުގެ އިތުރު ގޮތެއް ނެތްތޯ؟ ނޫނިއްޔާމު އެތަންކޮޅު ދޫ ނުކޮށްލާވެސް ލިބޭނެ ގޮތެއް އޮބެއްތޯ؟ މި މަޖިލީހުގެ ދާއިރާއިން ހެދޭނެ ގޮތެއް އޮބެއްތޯ ބަލާލަން އަޅުގަނޑު ބޭނުންވަނީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ނަހުޒާ، އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މި ނުކުޅެދޭ ފަރާތްތަކަށް ދެވޭ އިނާޔަތް ފުރަތަމަ ކަނޑައެޅުނު ގޮތަށް ބަދަލެއް ނައިސް އެ ވަނީ. އެހެންވީމަ އެއަށް އިންފްލޭޝަނާ އެއްވަރުވާ މިންވަރަކަށް ބަދަލެއް އައުމަކީ ބޭނުންތެރި ކަމެއް. ދޮށީ އުމުރު މީހުންގެ އިނާޔަތަށް ބަދަލެއް އަތުވެއްޖެ. ތި ވިދާޅުވަނީ ރަނގަޅަށް، އަޅުގަނޑަށް ވެސް ފާހަގަވޭ އެއީ ބަދަލެއް އަންނަން ޖެހޭނެ ކަމެއް. ދެން ބޯހިޔާވަހިކަން ގޯއްޗެއް ލިބުން، ނަހުޒާ، ތެދެއް، އަޅުގަނޑަށް ދެންނެވޭނީ ތިނޫން ކަމެއްގަ ރާއްޖޭގެ ވެރިން މަސައްކަތް ނުކޮށް ނަމަވެސް، ތިކަން ކޮށް ނިންމޭތޯ ބެލުން އެއީ މިވަގުތު އެންމެ ބޭނުންތެރި ކަމެއް. އެއީ ދިވެހިން އެދޭ ކަމަކީ. އެހެން ކަމެއް ނޫން. މިރޭ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ވަރަށް ސާފުކޮށް، އަޅުގަނޑާ ކުރާ ސުވާލުތަކަކީ ސިޔާސީ އެހެން ހުރި ސުވާލެއްވެސް ނޫން. ހަމަ ބޯހިޔާވަހިކަން، ހަމަ ބޯހިޔާވަހިކަން، ހަމަ ބޯހިޔާވަހިކަން. އަދި އަޅުގަނޑު މީހަކާ ބައްދަލު ކުރިޔަސް، އަދި އަޅުގަނޑު ގެޔަކަށް ދިޔަސް ވެސް، އަދި އަޅުގަނޑާ އެޕޮއިންޓްމަންޓް މެދުވެރިކޮށްގެން ބައްދަލުވާހާ މީހުން ވެސް، އަދި އަޅުގަނޑަށް ޓެކްސްޓް ކުރާހާ މީހުން ވެސް، ހަމަ މި ޝަކުވާ، ބޯހިޔާވަހިކަމުގެ ޝަކުވާ، އަޅުގަނޑުމެން ތިކަމަށް ގޮތެއް ހޯދާން ޖެހޭނެ. އާދެ، ކްލަބް ހައުސްއަށް ދިޔުމުގެ ކުރިން ޓުވިޓާއިން ޝަހުދާން ސުވާލު ކުރަނީ، މަނިކުފާނު ނުވިސްނަވަންތޯ މަޖްލިސް މެމްބަރު ކަމަށް ކުރިމަތިލެވޭ ކްރައިޓީރިއާއެއް ބަދަލު ގެންނަން؟ ސަބަބު ވަރަށް ބައިވަރޭ، އިއްޔެ ރަށުގަ ކަމެއް ނުކޮށް ހުރެފަ މާދަން މަޖްލިސްއަށް ހޮވާ އުސޫލު ކަމަކު ނުދޭ ނޫންތޯ؟ މަޖްލިސް އެކުލެވިގެން ވާ ގޮތް، އަޅުގަނޑު ދެންމެ ބުނިން، ގާނޫނު އަސާސީއަށް ގެންނަ ބަދަލުތަކުގެ ތެރޭގަ މަޖްލިސް އެކުލެވިގެން ވާ ގޮތަށް ބަދަލު ގެންނަން އެތައް ރައްޔިތުންނެއް އަބަދުވެސް މިހާރު ޚިޔާލު ފާޅު ކުރޭ. ކިހިނެއްތޯ މަޖްލިސް އެކުލެވިގެން ވާނީ؟ ކިތައް މެމްބަރުންތޯ މަޖްލިހުގަ ތިބޭނީ؟ އަދި މަޖްލިހުގަ ދާއިރާތައް ކަނޑައެޅޭނީ ކިހިނެއްތޯ؟ ކޮބާތޯ ޕްރޮޕޯޝަނަލް ރެޕްރެޒެންޓޭޝަނެއް މަޖްލިހަށް ގެންނަން އެބަ ޖެހޭތޯ؟ މި ބަހުސް އެބަ އަޅުގަނޑުމެން ހިނގާން ޖެހޭ. ގާނޫނު އަސާސީ އަށް އަޅުގަނޑުމެން އަމަލު ކުރާތާ މިހާރު ދުވަސްތަކެއް ވެއްޖެ. 2008 ވަނަ އަހަރު މި ގާނޫނު އަސާސީ އަޅުގަނޑުމެންނަށް ލިބުނީ. ދެން އެއަށްފަހު މި ވީހާ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި ގާނޫނު އަސާސީއަށް ބައެއް ބަދަލު ގެންނަން ޖެހޭ ކަމަށް. ރަނގަޅު ވާހަކައެއް. އޭގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ސިފަތަކަށް ބަދަލު ގެންނަން އެދޭނަމަ އެ ބަދަލު ވެސް ގެންނަން ހަމަ ރަނގަޅު. ރައީސް، މިހާ ހިސާބުން ކްލަބް ހައުސްއިން އަޅުގަނޑު އިރުފާނާ ގުޅިފައި. އިރުފާން، ކޮބާތޯ ސުވާލަކީ؟ ހަލޯ، އިރުފާން. އިރުފާން. ޒިޔާ ވަރަށް މަސައްކަތް ކުރައްވާ ކްލަބް ހައުސް މެދުވެރިކޮށްގެން ސުވާލެއް ކުރެވޭތޯ. އެކަމު އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެ ހައުސް މެދުވެރި ވާހެނެއް. އަޅުގަނޑު ހަމަ މި އިރުފާނަށް އަޑު ލިބެން އެހެން ސުވާލެއް ކުރިއަށް ގެންދާނެ. އެހެން ބޭފުޅަކު ސުވާލު ކުރައްވަނީ، މަޖިލިސް މެމްބަރުންގެ އޮފީސްތަކުގެ ލިސްޓެއް އާއްމު ކުރެވިދާނެތޯ؟ އާދެ، ކުރެވިދާނެ. އާދެ، އެހެން ބޭފުޅަކު ކުރެވިދާނެ. އަޅުގަނޑަށް ހެވީމަ، އަޅުގަނޑަށް އިނގޭ އެއްޗަކީ މައްޗަންގޮޅި މެދު މެމްބަރުގެ އޮފީހެއް ހުރޭ. އަދި އަޅުގަނޑު ވަދެ އުޅެން ގަލޮޅު އުތުރު މެމްބަރުގެ އޮފީހަށް ވެސް. އަދި އެހެން އެތައް މެމްބަރުންނެއްގެ ވެސް އޮފީސް އެބަ ހުރޭ. އެހެންވީމަ، އަޅުގަނޑު ހިތުން ދެން ހަމަ ގައިމުވެސް ކޮންމެ އިއްޒަތްތެރި މެމްބަރެއްގެ އޮފީހެއް މަޖިލީހުގަ ހުރޭ. ކޮންމެ މެމްބަރަކަށް މަޖިލީހުގަ ގޮނޑިއާ މޭޒާ އޮފީހަކާ އެބަ ހުރޭ މިހާރު. އެހެންވީމަ، މެމްބަރުންގެ ކޮންސްޓިޓުއެންޓު ރައްޔިތުން މެމްބަރުންނާ ބައްދަލު ކުރުމަށް މަޖިލިސް ވެސް ބޭނުން ކުރެއްވޭނެ. ދެން މާލޭގަ ދިރި ނޫޅޭ ރައްޔިތުންނަށް މެމްބަރުން ބުދަ ދުވަހު މި ދާއިރާއަށް ދިޔުން ގޮތަކީ ގޮސް އޮފީހުގަ ވަގުތު ހޭދަ ކުރެއްވުން، ރައްޔިތުންނާ ބައްދަލުވުން. އަޅުގަނޑު ދެކެނީ ހަގީގަތުގަ ގިނަ މެމްބަރުންނާ ވަރަށް ގާތް ގުޅުމެއް ރައްޔިތުންނާ އޮވޭ. ވަރަށް ގިނައިން ބައްދަލު ކުރޭ. އަޅުގަނޑު ވެސް ރައްޔިތުން މަޖިލިސްގެ މެމްބަރުންނާ އެކީގަ އުޅޭތީވެ އެ މެމްބަރުންނަށް ފޯނު އަންނަ މިންވަރާ ޓެކްސްޓް ކުރާ މިންވަރު ފާހަގަވޭ. އާދެ، އެހެން ބޭފުޅުން ސުވާލު ކުރައްވަނީ، ރައީސް ނަޝީދު އައްޑޫގަ ހުޅުވާފަ ހުރި އޮފީސް ހިންގަވަން ފަށާނީ ކޮން ދުވަހަކުންތޯ؟ ތީ ވަރަށް ދެރަ ކަމެއް އިނގޭތޯ. އައްޑޫގަ ބަހައްޓާފަ ހުރި، ހަދާފަ ހުރި އޮފީސް ހިންގަން އަޅުގަނޑު ވެސް ވަރަށް ބޮޑަށް ބޭނުން. ދެން ލަސްތަކެއް ނުވެ ހިންގޭނެ ގޮތެއް ވެސް ހޯދަން ބޭނުން. ބަރްލަމާނީ އޮފީހަކަށް ބަދަލު، ބަރްލަމާނީ ކެމްޕޭން އޮފީހަކަށް ބަދަލު ކުރާން ވެސް އަޅުގަނޑު އެބަ އެދެން. އަދި އެހެން ނޫނަސް ވެސް ރައްޔިތުންނާ ގާތުން މުއާމަލާތް ކުރެވޭނެ ގޮތްތަކެއް އެބަ އަޅުގަނޑުމެން ހޯދަން ޖެހޭ. ދެން އެ އޮފީސް ނުހިނގޭ ކަމީ ހަގީގަތުގަ ކޮވިޑުގެ މައްސަލާގަ އެ އޮފީސް ނުހިނގޭ ގޮތް ވީ. ދެން މިހާރު ސެކިއުރިޓީ ޑީޓެއިލްގެ މައްސަލަ އެބަ ޖެހޭ. އެއްތަނުން އަނެއްތަނަށް ދާން ވަރަށް އުނދަގޫ، ވަރަށް ބޮޑަށް އަޅުގަނޑު މިހުންނަނީ ބެލެހެއްޓިފަ. އަޅުގަނޑު މަރާލުމަށް ބަޔަކު މީހުން މަސައްކަތް ކުރަމުން ގޮސްފަ އޮތީ. އާދެ، ކްލަބް ހައުސް މިހާރު އަޅުގަނޑާ ގުޅިފަ ހުރީ ވާރިސްއަށް. ވާރިސް، ކޮބާތޯ ސުވާލަކީ؟ ސުވާލަކީ، މަނިކުފާނު ގަބޫލު ކުރައްވަންތޯއޭ އައްޑޫއާ ދޭތެރޭ މި ސަރުކާރުން އިހުމާލުވެފައިވާކަން؟ އަޅުގަނޑުގެ އަބަދުވެސް ވަރަށް ބޮޑު އުއްމީދެއް އައްޑޫއަކީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހިރާއްޖޭގެ ތަރައްގީއަށް އެންމެ ހަލުވި ދިރުމެއް ގެނެވެން އޮތީ އައްޑޫގެ ތަރައްގީއަށް ވަރަށް ބޮޑުކޮށް އަޅުގަނޑުމެން އުޅެގެން. އިނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑުމެންގެ އެމްޑީޕީގެ ފުރަތަމަ ސަރުކާރުގަ ބަޖެޓުން ވެސް ވަރަށް ބޮޑު އަދަދެއް އައްޑޫއަށް ޚަރަދު ކުރެވުނު މަގުތަކަށް ވެސް. ދެން މިހާރު ވެސް ސަރުކާރުން މަގުތަކުގެ ޕްރޮޖެކްޓްތައް އެބަ ހުރި. ދެން އެހެންނަމަވެސް ކަންކަން ލަސްވަމުން ދާކަމަށް އަޅުގަނޑު ވެސް ގަބޫލުކުރަން. އާދެ، މިފަހަރު އަޅުގަނޑާ ގުޅިފަހުރި ކްލަބް ހައުސްއިން ހަސަން އިބްރާހިމް. ހަސަން، ކޮބާތޯ ސުވާލަކީ؟ އަޅުގަނޑު ދެ ސުވާލެއް އިނގޭތޯ. ފުރަތަމަ ސުވާލަކީ، މި ރައްޔިތުން މަޖިލީހަށް ކުރިމަތިލެވޭ މެމްބަރުންގެ ތައުލީމީ ފެންވަރާ ގާބިލުކަން ގާނޫނު އަސާސީއަށް ބަދަލު ގެނެސްގެން އެ ގެންނަން ގަސްތު ކުރައްވަންތޯ؟ އެއީ ސިވިލް ސާވަންޓުންގެ ގޮތުގަ މި ކުރިމަތިލާ މަތީ މަގާމްތަކަށް ލެވެނީ ވަރަށް ގިނަ ފާސްތަކާ ސެޓްފިކެޓްތައް ހުރި މީހުންނަށް ވާހިނދު، ގާނޫނު ހަދާ މަޖިލީހަކަށް މިއަދު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެކަށީގެން ނުވާ ވަރަށް ގިނަ މެމްބަރުން އެބަ ތިބި ހޮވިފަ. ޕާޓީން ހަމަ ޓިކެޓް ދިނީމަ. ހަސަން. އާދެ. ހަސަން، މިހާރު މި ރައްޔިތުން މަޖިލީހުގެ ރައްޔިތުންގެ ވަކީލަކަށް ވުމުގެ އެންމެ ބޮޑު އަސާސަކީ ރައްޔިތުން އޭނާ ހޮވާފި ހެއްޔޭ؟ ދެން ކީއްކުރަނީ؟ ރައްޔިތުން އޭނާ މި ހޮވަނީ. އެމީހުންނަށް އިނގޭ ތައުލީމީ ފެންވަރު ވެސް. އެމީހުންނަށް އިނގޭ އެއީ ކާކުކަން ވެސް، މީ ކާކުކަން ވެސް. އިނގި ވަރަށް ސާފުކޮށް އިނގި ތިބެ ރައްޔިތުން އެކަން އެ ހިންގަނީ. އެމަ ދެން އެއަށް އެ ނިޒާމަށް ބަދަލު ގެނެވުން އެއީ ވަރަށް އުނދަގޫ ކަމެއް. ރައްޔިތުންނަށް ހޭލުންތެރިވާންވީ ރައްޔިތުން. ދެން މީގެ އެހެން ކަމެއް ވެސް އެބަ ވޭ އިނގޭތޯ. އަޅުގަނޑު ދަންނަން ވަރަށް ގިނަ ސަނަދު ނަގާފަ ތިބޭ މީހުން. އެކި ބާވަތް ބާވަތުގެ ޑިގްރީ އޮންނަ މީހުން. އަދި އަޅުގަނޑު ދަންނަން އަޅުގަނޑާ އެކީގަ މިސާލަކަށް ގްރޭޑް 4 5ކާ ހަމަޔަށް އުޅެފަ، ދެން އެކި އެކި ސަބަބުތަކާ ހުރެ ސްކޫލަށް ނުދެވުނު ކުދިން. އަދި އަޅުގަނޑާ އެކީ ގްރޭޑް 10ކާ ހަމަޔަށް ހުރެފަ، ސްކޫލް ދެން ކިޔެވުން ހުއްޓާލަން ޖެހުނު ކުދިން. ދެން އަޅުގަނޑު މިއަދު ވިސްނާއިރުގަ، މި މީސްމީހުންގެ ގާބިލްކަމާ ކުޅަދާނަކަމާ، ކަންކަމަށް ތޫނުކަމާ ހޭލާ ތިބި މިންވަރު ކުޑައެއްނު. އެހެންވީމަ، އަދި ތައުލީމީ ސަނަދެއް ލިބިފަ އޮތުން އެއީ، ރައްޔިތުން މަޖިލީހުގަ މި ހިންގާ ކަންކަމާ އެންމެ އެކަށީގެން ވުންތޯ ނުވަތަ ނޫންތޯ އެވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ދެން އެހެން ނަމަވެސް އެއްވެސް ޝައްކެއް ނެތް، އެއްވެސް ޝައްކެއް ނެތް އިނގޭތޯ، ކިޔަވައިގެން ހުރި މީހެއް އެއީ ރަނގަޅު މީހަކަށް ވާން ޖެހޭނެ. އަދި ތައުލީމެއް ލިބިގެން ނޫނިއްޔާ، ވަރަށް އުނދަގޫވާނެ ކަންކަމުގެ ތެރެއަށް ނުކުތުމަށް. އަދި މިހާ ހިސާބަށް އަނެއްކާވެސް ފޯން ކޯލަކަށް އަޅުގަނޑު ދާނަން. މިފަހަރު އަޅުގަނޑާ ގުޅިފަ މިހިރީ މުހައްމަދު ތައުފީޤް. ތައުފީޤް ސުވާލު ކުރައްވާ، ވަރަށް ކުރުކޮށް ސުވާލު ކުރައްވައްޗޭ. އާދެ، ޝުކުރިއްޔާ ރައީސް ނަޝީދު. މިރޭ އަޅުގަނޑު މަނިކުފާނު ސުވާލެއް ކުރައްވަން ބޭނުންފުޅު. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، ރާއްޖެއަށް ޑިމޮކްރަސީގެ ނަމުގަ 2004ކުން 2008ކަށް މަނިކުފާނު ވަރަށް ބޮޑަށް ރައީސް މައުމޫނަށް ފާޑު ވިދާޅުވަމުން ގެންދެވި. ރައްޔިތުންނަށް ވިސްނާދެއްވުމަށް މަސައްކަތް ކުރެއްވި މައުމޫނު ވެރިކަމުގަ ޓީމުގެ ހަރަދު ބޮޑުކަމާއި އެމަނިކުފާނަށް ދައުލަތުން އޭރު ދެއްވި ސެކިއުރިޓީއާ ދޭތެރޭ ގަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ، އޭރު ރައީސް މައުމޫނުގެ ސެކިއުރިޓީ އަދި ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް ބަދަލު ގެންނަވަން މަޖުބޫރުވެވަޑައިގަތީ 3 ނޮވެމްބަރު 1980ގެ ހާދިސާއާއި 8 ޖެނުއަރީ 2008ގެ ހޯރަފުށި ހާދިސާއަށް ފަހު، އޭގެ 13 އަހަރަށް ފަހު، 6 މޭގެ ހަމަލާއަށް ފަހު މަނިކުފާނަށް ރައްޔިތުންގެ ބައިތުލްމާލުން އެތައް ލައްކަ ރުފިޔާއެއް ހަރަދު ކުރައްވައިފި. ދައުލަތުން ރަތްރޮނގުގެ ސެކިއުރިޓީއެއް މަނިކުފާނަށް އަރުވަން މަޖުބޫރުވެއްޖެ. މަނިކުފާނު ގަބޫލުފުޅު ކުރައްވަންތޯ މިއަދު ދައުލަތުން ރައްޔިތުންގެ ބައިތުލްމާލުން މަނިކުފާނަށް ތިހާ ބޮޑު ހަރަދެއް ހިނގާ ސެކިއުރިޓީއަކާއި ހުރުމުގެ ހަރަދު ކުރަން ޖެހޭނެ ކަމަށް، އެ ޖެހޭނެ ކަމަށް؟ އޭރު މިހެން މިދެންނެވީ، ރައީސް މައުމޫން ހުންނެވީ ރާއްޖޭގެ ރައީސް ކަމުގެ މަގާމުގަ. މިއަދު މަނިކުފާނު ތި ހުންނެވީ މަޖިލީހުގެ ރައީސް ކަމުގެ މަގާމުގަ. އާދެ، ތައުފީޤް، ސުވާލު ސާފުވެއްޖެ އަޅުގަނޑު. އާދެ، ތައުފީޤް، އިނގޭތޯ، އާދެ، ފުރަތަމަ ނުކުތާއަކަށް އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން. އަޅުގަނޑު ރައީސް މައުމޫނަށް ފާޑުކިޔަމުން ދިޔައީ، ރާއްޖޭގެ ރައްޔިތުންގެ އިންސާނީ ހައްގުތައް ރާއްޖޭގެ ޖަލުތަކުގަ ނަގާލަވަމުން ގެންދެވި މިންވަރާ ގުޅިގެންނާ އަދި ހިނގަމުން ދިޔަ ބައެއް ކޮރަޕްޝަންގެ އަމަލުތަކަށް، ހާއްސަ ގޮތެއްގަ ޖަލުތަކުގެ މައްސަލާގަ. ދެން ރައީސް މައުމޫންގެ ސެކިއުރިޓީގެ މިންވަރު ނޮވެމްބަރު 3ކަށްފަހު ބޮޑުވާން ޖެހުނު ގޮތާ އަދި ހޯރަފުށި ހާދިސާއާ ގުޅިގެން ބަދަލުތައް ގެންނާން ޖެހުނު މިންވަރާ، މިކަންކަން މިހާރު އަޅުގަނޑަށް މި ދިމާވި ކަންތަކާ ގުޅިގެން އަޅުގަނޑު ދެކެންތޯ، ވެރިންގެ ސެކިއުރިޓީއަކީ ހަރަދު ބޮޑު އެއްޗެކޭ، ބޮޑު ކަމެކޭ. އެހެންވީމަ އެއީ ހަމަ އެކަން ހިނގާ ގޮތްކަމަށް. ފުރަތަމަ ކަމަކީ އަޅުގަނޑު ނޭދެން އަޅުގަނޑުގެ މިހާ ބޮޑު ސެކިއުރިޓީއެއް އޮންނާކަށް. ދެން އެހެން ނަމަވެސް، އަޅުގަނޑު ވެސް އަނެއްކާ ވެސް ސަލާމަތާ ރައްކާތެރިކަން ވެސް އެބަ ބޭނުން. އަނެއްހެން ތައުފީޤް ތި ވިދާޅުވި ވާހަކަގެ އެސެންސަކީ، އަސާސަކީ، މިހާރު އިނގިއްޖެ ހެއްޔޭ އޭރު ވީ ގޮތް؟ ދެން އެކަމާ ދެން މިހާރު ކީކޭ ހެއްޔޭ ބުނަނީ؟ ދެން ތިބޭރުން ބުނުއްވާ ވާހަކާގަ އަޅުގަނޑު ވެސް ތައުފީޤާ ދެބަސް އެހާ ބާރަކަށް ނުވާނަ. މަރާލަން ކަނޑައެޅިގެން މަރުގެ ތުންފަތްމައްޗަށް ގެނާމަ، އަދި ކިރިޔާ ސަލާމަތްކަން ލިބުނީމަ، އެއީ އަޅުގަނޑުގެ ހިތަށް ވެސް ތައުފީޤް އެތައް ކަމެއް ވަންނަ ކަމެއް. މަރު ގާތްގަނޑަކަށް އައުން ވި. ދެން މާތްރަސްކަލާނގެ އަމުރާ އިރާދަފުޅުން މިތަނުގަ މިރޭ އިނދެވެނީ. ރައީސް، އަޅުގަނޑު ސުވާލުތަކަށް ދާނެ. އެހެން ބޭފުޅަކު ސުވާލު ކުރައްވަނީ، ޢަބްދުﷲ ބިން އުބައިހު އެއީ ކާކުތޯ؟ އަދި މަރަށް މަރު ހިފުމުގެ މައްސަލާގަ ތިބޭފުޅާގެ ނުވަތަ އެމްޑީޕީގެ ފިކުރާ ޚިޔާލަކީ ކޮބާތޯ؟ ކުރަން ހެޔޮވާވަރު ކަމެއްތޯ އެ؟ ދެން ޢަބްދުﷲ ބިން އުބައިހަކީ ޤުރައިޝް ވަންހާގެ އެއިރުގަ މީހުންގެ ތެރެއިން ފާހަގަވި އެއް ޝަޚްޞިއްޔަތު. ދެން އަޅުގަނޑު ހިތުން އިސްލާމީ ތާރީޚު ދަންނަ އަދި އަޅުގަނޑުމެން އެންމެނަށް ވެސް ފާހަގަވޭ. ދެން މަރަށް މަރު ހިފުން އެއީ އެކި އެކި ޝަރުޢީ ނިޒާމް ނުވަތަ އެކި އެކި ޢުޤޫބާތް ކަނޑައެޅުމުގަ އެކި ގޮތަށް އެކަން ކުރަމުން ގެންދޭ. ދެން އިސްލާމީ ޝަރީޢަތުގަ އަޅުގަނޑަށް އެނގިފައި އޮތް ގޮތުގަ މަރަށް މަރު ހިފަން ޖެހޭ ހާލަތްތަކެއް ހުރޭ. އަޅުގަނޑަކީ އަބަދުވެސް އިސްލާމީ ޝަރީޢަތް ފުރިހަމަޔަށް ގަބޫލުކުރާ މީހެއް. އަދި އަޅުގަނޑަކީ އަބަދުވެސް އަޅުގަނޑުގެ ނަޒަރުގަ ޞާލިޙު ގޮތުގަ ދިރިއުޅެމުން އަންނަ މުސްލިމެއް. ދެން އެނޫން ގޮތަކަށް ސިފަވާ ގޮތަކަށް އަޅުގަނޑު ނުދެކެން. އަޅުގަނޑާ ދޭތެރޭގަ ދެކުން އެއީ ރަނގަޅު ކަމެއް. ރައީސް، ވަގުތު ނެތީމަ އެންމެ ފަހު ސުވާލު ވަރަށް ކުރުކޮށް ޖަވާބު ދެއްވަން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. އިންފަރޓިލިޓީ ނުވަތަ ކުދިން ނުލިބުމުގެ މައްސަލަޔަކީ މައްސަލައެއް ގޮތުގަ ސަރުކާރުން ނުދެކެނީ ކީއްވެތޯ؟ އެކަމަށް އިންޝުއަރެންސެއް ވެސް ފޯރުކޮށް ނުދެޔޭ. މީ ފައިސާގެ ގޮތުންނާ ނަފްސާނީ ގޮތުން ކޮންމެ ދުވަހަކު ތަހައްމަލް ކުރަމުންދާ ކަމެކޭ. ކޮން ބޭފުޅެއްތޯ؟ ޓެކްސްޓް ސުވާލެއް މި ބޭފުޅަކު ސުވާލު ކުރައްވާ. އިންފަރޓިލިޓީއަކީ މައްސަލައެއް އިނގޭތޯ؟ ދެން ކޮބާތޯ ސަރުކާރުގެ އެކަމުގެ ސިޔާސަތަކީ؟ އަދި އެކަހަލަ މީހުންނަށް އަޅާލެވޭނެ ގޮތްތަކަކީ ކޮބާތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ސިޔާސަތެއް އޮންނަން ޖެހޭނެ ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އެހެން ނަމަވެސް، ތިބޭފުޅާ ތި ސުވާލު ކުރެއްވުމާ ޖެހެންދެން، އަޅުގަނޑުމެން މި އެކުލަވާލަމުން އައި މެނިފެސްޓޯތަކުގަ ހާއްސަކޮށް އިންފަޓިލިޓީއާ ގުޅޭ ގޮތަކުންނެއް އަޅުގަނޑުމެންނެއް ސިޔާސަތުތަކެއް ކަނޑައަޅާފަކައެއް ނުވާނެ. އެހެންނަމަވެސް ތި ވާހަކަ ދެންމެ ނެންގެވީމަ އަޅުގަނޑު ތިކަމަށް ބަލާނަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ ނަފްސާނީ ވަރަށް ގިނަ އުނދަގޫތައް ދިމާވެދާނެ ކަމެއް. ރައީސް، ވަގުތު ހަމައެކު ނިންމާލަން މިޖެހެނީ. ކޮބާތޯ ނިންމާލުމުގެ ކުރިން ފާހަގަކުރައްވާނެ ކަމަކީ؟ އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާން އޮތީ، ރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ހިނގަމުންދާ މިންވަރު. ޝަރުއީ ނިޒާމް އިސްލާހު ކުރުމަށް ހިންގުނުހާ މަސައްކަތް 2019 ވަނަ އަހަރުގެ ފުރަތަމަ ގަރާރާ، ސުޕްރީމް ކޯޓުން އިއްވާފަ ހުރި ހުކުމްތަކަކާ ގުޅޭގޮތުން ޖުޑިޝަލް ސަރވިސަސް ކޮމިޝަނުން ހެދުނު ރިޕޯޓާ، އެ ރިޕޯޓު ޖުޑިޝަރީ ކޮމިޓީން ދިރާސާކޮށް ނިންމުނު ގޮތާ، އެ ރިޕޯޓުގެ އަދި އެ ނިންމުނު ނިންމުމާ ގުޅިގެން ދެން ހުރި ރެކޮމެންޑޭޝަން ލަފާތަކާ، އަދި ގާނޫނުތަކަށް ގެނެވުނު ބަދަލާ، އަދި ޖޭއެސްސީގެ ގާނޫނަށް ގެނެވުނު ބަދަލާ، މި އެންމެހާ ކަންކަމުގެ ނަތީޖާޔަކަށް ވެގެން މިދަނީ ވާދަވެރިން ވެސް ޖުޑިޝަރީ ރަނގަޅުކަމަށް މިހާރު ބުނާން ފެށުން. އެއީ ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑު ދެން އިތުރަށް ދަންނަވާލަން އޮތީ ނިމުމުގެ ކުރީގަ، ކޮވިޑުގެ ރޯގާޔާ ބަލިމަޑުކަން އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ތެރެއަށް ކޮންމެސް ގޮތަކަށް ނާންނާނެ ކަމަށް ދެކެން އުނދަގުލޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ވިސްނުންތެރިކަމާ އެކީގަ ކުރިއަށް ދިޔުން އެއީ ބޭނުންތެރި ކަމެކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މީ އަޅުގަނޑު މަރާލުމަށް ހަމަލާ ދެވުނު ފަހުން ތިބޭފުޅުންނާ ބައްދަލުވާ ފުރަތަމަ ފަހަރު. ދެން އަޅުގަނޑު ސިއްހަތު އަނެއްހެން ރަނގަޅު. އެހެން ނަމަވެސް ރަނގަޅުވާން އަދިވެސް އެބަ ޖެހޭ ވަރަށް ބޮޑަށް. ހުރިހާ ބޭފުޅުން އަޅުގަނޑަށް ކުރެއްވި، އަޅުގަނޑަށް ރަނގަޅު ސިއްހަތެއް ލިބުމަށް، އަވަސް ޝިފާއެއް ލިބުމަށް ކުރެއްވި ދުޢާއަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ރައީސް ވަޑައިގެން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ބައިވެރިވެވަޑައިގެން ދެއްވީތީ. އަޅުގަނޑު ހަމަ މިހާ ހިސާބުން ޕްރޮގްރާމް މި ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ވަރަށް ގިނަ ބޭފުޅުން ޓުވިޓާއިން ސުވާލު ކުރައްވަމުން ގެންދަވާތީ. މި ކްލަބް ހައުސުން ވެސް އެ ފުރުސަތަކަށް އެދިވަޑައިގެންފަ ވަނީ. އަދި ވަރަށް ގިނަ ސުވާލުތައް ވެސް ފޮނުވި. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވަގުތު ހަމަވާއެކު މިހާ ހިސާބުން ނިންމާލަން މި ޖެހެނީ. އެ ހުރިހާ ބޭފުޅުންނަށް ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާގެ ނަމުގަ އަޅުގަނޑުމެން އެންމެންގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަންނަ ޕްރޮގްރާމަކަށް ވެސް ތިބޭފުޅުން އިންތިޒާރު ކުރައްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރިކަން އެދެން. އައްސަލާމު ޢަލައިކުމް. ކޮވިޑުން ރައްކާތެރިވުމަށް ހުރިހާ ބޭފުޅުން ވެސް މާސްކް އެޅުމަކީ މުހިއްމު ކަމެއް. ޒަރޫރީ ބޭނުމެއް ނެތި އެއްވެސް ބޭފުޅަކު މަގުމައްޗަށް ނުނިކުތުމަކީ ބިލިއާޑް އެސޯސިއޭޝަންގެ ފަރާތުން އިލްތިމާސެއް. ކޮވިޑް ހުއްޓުވާނީ އަހަރެން. ތަފާތު ކުރުމެއް ނެތި ހަމަހަމަކަމާއެކު ކުޑަކުދިންގެ ހައްގުތައް ލިބުމަކީ ކޮންމެ ކުއްޖެއްގެ ވެސް ހައްގެއް. ގްރޭޑް 10ގަ އުޅުނީ އޭރު. ދެން ހަމަ ވަރަށް ބޮޑަށް ބުރަކަށީގަ ރިހެނީ. ދެން ސްކޫލަށް ގޮއްސަ ވެސް ނޫން އިނދެވޭ ގިނަ އިރަކު. ދެން އެންމެ ފަހުން ދެއްކި ފަހަރު ބުނީ އެމްއާރްއައި ހަދާލަންށޭ. ދެން އޭރު މިކޮޅަކު އެމްއާރްއައި ނޫން ހެދޭ. ދެން އެހެންވެ މާލެ ދިޔައީ. މިޑް ޓާމް ބްރޭކްގަ ދިޔައީ. ދެން ގޮސް އެމްއާރްއައި ހަދާލާފަ ދެން ދެއްކީމަ ބުނީ އެއްވެސް މައްސަލައެއް ނެތޭ. ދެން އައި ރިމެމްބާ ހުޅުމާލެ ދިޔަ ދުވަހަކު ކޮންމެސް ތާކު އިށީނދެފަ ފަޔަށް ބަލާލި ތަނާ ހުރީ ރެޑް ޑޮޓްސް ތަކެއް. ސްކޫލަށް ދާން ވެގެން ރެޑީވި ތަނާ ބޮލަށް އެނބުރުން އަރައިން ދެން ތިރިވީ. ދެން މާލޭގަ އުޅުން އިރުވެސް ވަރަށް ބޮޑަށް ބޮލުގަ ރިއްސާ. ދެން އަނެއް ހަމަ ސިކުނޑީގަ އެއްޗިތަކެއް ހެން ވިއްދާހެން ދޯ ހީވަނީ. ބްލަޑް ޓެސްޓް ހަދާފަ ޑޮކްޓަރ ބުނީ this is not normal އޭ ދޯ. ދެން އެޑްމިޓް ކުރީ. ދެން އެޑްމިޓް ކޮށްފަ ލޭ އެޅީ. ދެން it doesn't make sense. ކުޑައިރުވެސް އެއްވެސް ކަހަލަ އެގޮތަށް ބައްޔެއް ނުހުރޭ ދޯ. ދެން ކުއްލިއަކަށް އެހެން ވީމަވެސް ދެން ހިތަށް އެރި ކީއްވެބާއޭ. ދެން އެގޮތަށް ފްރެންޑްސް ވެސް އައި ދޯ ގޮވާލަން އައިއްސަ އަހަން ކީއްވެގެންހޭ ދޯ، ކިހިނެއްހޭ ވަނީ. ދެން އައި ރިމެމްބާ އެކަކު ކައިރީގަ އެއްކަ މަޖަލަށް ބުނި ހަނދާން ވެދާނެ ދެން ބްލަޑް ކެންސާ ކަމަށް ވެސް ދޯ. އެ ދެން ހަމަ މަޖަލަށް ބުނެލީ. އެހެން އެއްވެސް އެގޮތަށް އެއްޗެކޭ ހިތަކަށް ނާރާ، އެހެން ދުވަހަކުވެސް ވާނެކޭ ވެސް ހިތަކަށް ނާރާ. ދެން 5 ޑޭސް ވަރު ކޮށްލާފަ ދިޔައީ އިންޑިއާއަށް ހަމަ އެޑްމިޓް ކޮށްފަ. ދެން އެތަނުން ދިޔައީ ވެސް އެމީހުން ބްލަޑް ޓެސްޓް ހަދާފަ ދެން ލީ އައިސީޔޫއަށް. ދެން I was there ދޯ. ދެން ހަމަ އެއްވެސް މީހެއް ނޭނގޭ ދޯ، ހަމަ އަލަށް ދިޔައީ ވެސް ރާއްޖޭން ބޭރަށް. ދެން އެކަކުވެސް ދަންނަ އެކަކުވެސް ނެތް ކައިރިއަކުއެއް. ދެން ބޯން މެރޯ ބަޔޮޕްސީއެއް ހެދީ ދޯ. އައި ރިމެމްބާ ވަރަށް it was a lot of pain. ހަމަ މިހާރުވެސް ދެން ހަމަ ވިސްނާލިޔަސް ހަމަ އޯގަންސްތައް މިހެން ހަމަ ހީވަނީ ކްރަޝް ވާހެން ދޯ. އޭރު އަޅުގަނޑަށް އެނގެނީ ހަމަ އެންމެ ކުއްޖެއް ދޯ ކެންސަރ ޖެހިގެން އުޅޭ. މި ރަށުގަ ކެންސަރ ޖެހިގެން އުޅުނު ކުއްޖެއް. ދެން އަޅުގަނޑު މަންމަ ކައިރި އެހި ހަނދާން ވޭ ދޯ. އެ ކުއްޖާއަށް ވާގޮތެއް ނުވާނެ ދޯ އޭ ދޯ. އަޅުގަނޑަކަށް އެހެންނެއް ނޫނޭ ނޫންހޭ ވަނީކީ. ދެން she can't say anything ދޯ. ދެން ދެރަވެފަ ބަލާލަނީ. ދެން އެ ހިސާބުން ދެން އެނގުނީ ދެން އެ ކަހަލަ ކަމެކޭ ދޯ. ދެން ހުން އަންނަން ފެށި. ބްލަޑް ކެންސަރ ސެލްސްތައް ގިނަވެގެން ދޯ. ދެން ޑޮކްޓަރ